기침을 멈추는 방법. 1. 따뜻한 물 천천히 마시기. 목을 적셔주면 자극이 줄고 기침 반사가 진정됩니다. 찬 물보다 따뜻한 물이 훨씬 효과적. 2. 꿀 한 스푼. 꿀은 목을 부드럽게 코팅해줘서 기침 완화에 좋아요. 한 스푼 그냥 먹거나 따뜻한 물에 타서 마시면 오케이. 3. 기침이 날 때 코로 천천히 호흡. 입으로 급하게 숨을 들이마시면 더 자극돼요. 코로 천천히 깊게 호흡하면서 목을 쉬게 해주세요. 4. 가습 수분 유지. 건조한 공기는 기침을 더 심하게 만들어요. 가습기, 젖은 수건, 샤워 스팀도 효과 있어요. 5. 자극 피하기. 담배 연기, 향수, 차가운 공기 같은 자극은 즉시 기침을 유발해요. 자극되는 환경에서 최대한 벗어나세요.